ยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก่ายเก๊าเกศา นบน้อมวันตายังพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และขอความผาสุกในธรรม จุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้ฟังอยู่ตังบ้านตังจอง สองศุกร์แล้วตี้บ่ได้ปะกั๋น ศุกร์ก่อนกึ๊ดว่าจะไปออกอากาศตี้บนดอยนางแก้ว ในงานสืบจะต๋าป่าไม้สายน้ำแม่กวงแม่ลาว ปรากฏว่าเจ๊านั้นไฟดับ เลยบ่ได้อะหยังสักอย่าง ศุกร์ต่อมาคือศุกร์วันตี้ 16 ตี้ผ่านมานี้ ก็เมาก๋านเมางานจัดเตรียมสถานตี้ จัดเตรียมสะปะสะเปดในก๋านจัดงานทำบุญประเพณีสรงน้ำพระธาตุของวัดแม่ฮ่องไคร้ ก็เลยบ่ได้ออกอากาศสักกำ วันนี้ปะกั๋นวันศุกร์ตี้ 23 เดือน 10 เหนือขึ้น 6 ค่ำ ฟ้าตี๋แซ่งเศษ 6 วันนี้ฤกษ์ตั๋วตี้ 12 มหาโจโลฤกษ์ ฤกษ์จู่โจม ปราบปราม ฟ้องขับไล่ โยกตั๋วตี้ 5 เกตตกตี้นอน ต๋ามตำราว่าห้ามเดินทางไปตางทิศตะวันตก เพราะว่าจะไปต้องอันบ่ดีบ่งาม วันม้วยก็ม้วยเข้า วันนี้ฮ้องขวัญมา ผีกิ๋นงัว เป๋นวันดีตี้ปลูกผักผลไม้ ปลูกเอาลูกเอาผลดี แล้วก็เป๋นวันฟู อย่างเงี้ย จะทำหยังก็เจริญเฟื่องฟู นอกจากนั้นเป๋นวันนันตาดิถี เป๋นวันตี้ควรจะสร้างบ้าน สร้างธาตุ ราชาภิเษก เดินทางไปก๊าไปขาย อย่างอี้เป๋นต้น เป๋นวันดี ทำอะหยังได้ผลจุประก๋าน เพราะว่าเป๋นเดือนออก 6 ค่ำ จึงเป๋นตี้นิยมในก๋านทำบุญสุนตานหลายๆ อย่างหลายๆ อัน ก็ได้เตสน์เตสนาธรรมไปในเรื่องของหมอกมุงเมือง ผูกถ้วนนึ่ง ผูกถ้วนสอง จบลงไป ก็กึ๊ดว่าจะหื้อจบผูกถ้วนสามเมื่อศุกร์ก่อนนั่นแหละ แต่ก็อย่างตี้บอก เหตุก๋ารณ์มันเกิดขึ้น ก็เลยจะหื้อจบในวันนี้ในผูกตี้สาม ตะกี้อู้เถิงเรื่องงานสรงน้ำพระธาตุ ก็อนุโมทนาขอบคุณเน่อ ปี้น้องศรัทธาตังหลาย ตี้มากิ๋นฮ่วมตานหามตวยกั๋น บางพ่องก็เป๋นเจ้าภาพสำหรับไตยตานถวายพระเจ้าพระสงฆ์ บางคนก็เอาของกิ๋นของหวานของคาว เป๋นน้ำเป๋นอย่างนี้พ่องมาตั้งเป๋นโฮงทาน โฮงทานก็นัก คนก็นัก คนเอาก็นัก คนกิ๋นก็นัก เมื่อมีเกิดก็ต้องมีแปรปรวนในท่ามกลาง แล้วก็สลายไปในตี้สุด ของกิ๋นของว่าก็เหมือนกั๋น มีคนเอามาตั้งก็มีคนเอาไปกิ๋น แล้วก็เสี้ยงในตี้สุด โฮงทานนักเสี้ยงหมดละ หมดนึ่งเสี้ยงกู้โฮงทาน บ่เหลือแม้แต่น้ำ ก็อนุโมทนาขอบคุณกับจ้างจ้อยจ้างซอ 2 วันมาซอ วันก่อนแล้วก็ซออ้ายดวงดีบ้านฟ่อน กับน้องปุยฝ้ายสันทราย ก็จ้างปี้เป๋นตำรวจทหาร เป๋นครู เป๋นระดับ ผอ. มาจ้วยเป่าปี่ดีดซึง วันลูนวันถ้วนสองนี่ก็อ้ายจักรกิจกับอี่น้องวิมลจอมตอง แล้วก็ ใจยาดอยเต่า ออนอนงแม่สอย พร้อมกับโดยจ้างปี่จ้างซึง แล้วก็แถมหลายต้านมาซอฮอมกั๋น ก็อนุโมทนา แล้วก็หลายต้านได้หื้อเกียรติมาฮ่วมงาน อันมี ระดับผู้นำก็มีต้านนายกองค์การบริหารส่วนตำบลเมืองก๋าย อำเภอแม่แตง ต้านนายกองค์การบริหารส่วนตำบลเทพเสด็จ ต้านนายกเทศมนตรีเทศบาลตำบลแม่โป่ง แล้วก็กำนันผู้ใหญ่บ้าน โอ้ หลายผู้หลายต้านมาฮ่วมกิ๋นฮ่วมตานตวยกั๋น บ่ได้ตั๊กใคว่สักกำวันนั้น เพราะว่า โอ้ คนหลาย ตังใดก็ดีไป ปอนก็ดีปั๋น ศรัทธาก็ดีไปตั๊ก ตุ๊เจ้าก็ดีไปตั๊ก ครูบาอาจ๋ารย์หลายผู้หลายต้านเดินทางมาจากต่างอำเภอ อันนั้นอาจ๋ารย์พระครูอภิวัฒนวิกรมก็มาฮ่วมทำบุญ ต้านวันใหม่ ต้านพระสมชาติ ชาตปัญโญ โอ้ หลายผู้หลายต้านมาฮ่วมกิ๋นฮ่วมตานตวยกั๋น ก็ขออนุโมทนาขอบคุณกับสมณศรัทธาและมูลศรัทธาตังหลาย ตี้ได้จ้วยก๋านจ้วยงาน โดยเฉพาะแล้วศรัทธาวัดแม่ฮ่องไคร้ เฮาจ้วยกั๋นจัดสถานตี้ 7 วัน 7 วัน ตั้งแต่วันตี้ 10 เป๋นต้นมา เมื่อวันเมื่อคืน เมื่อวันเมื่อคืน จ้วยกั๋น ตึงเมื่อวันเมื่อคืน ใผว่างเมื่อวันมาเมื่อวัน ใผว่างเมื่อคืนมาเมื่อคืน จัดงาน 2 ชั่วโมง เก็บชั่วโมงเกิ่ง หมดลึ่ง เก็บนี่โวย เพราะว่าบ่ได้บอกหื้อใผเต๊ะๆ แน่ๆ แต่ว่าเวลาจัดเนี่ย มันเป๋นธรรมดาของทุกงาน จะต้องเอานั่นไปตั้ง บางเตื้อ ต๋อนนี้มันบ่ถูกต๋า ย้ายแหม ย้ายไปหั้น บ่ถูกใจ๋แหม เอาย้ายไปละ บ่ถูกต๋า บ่ถูกใจ๋ ปรากฏว่าบ่ถูกตี้อยู่มันแหม อันนี้มันควรจะอยู่ตางซ้าย อันนี้มันควรจะอยู่ตางขวา ย้ายแหม ย้ายขึ้นย้ายล่องเนี่ย จ๋นกว่ามันจะได้ตี้ได้ดี มานั่งผ่อแล้ว โอ้ เข้าท่าละบ่ ก็จึงตกลงกั๋นต๋ามนั้น ก็ขออนุโมทนาเน่อ กับปี้น้องศรัทธาตังหลายตี้มีส่วนฮ่วมในก๋านจัดงานทำบุญประเพณีสรงน้ำพระธาตุของวัดแม่ฮ่องไคร้ เมื่อวันตี้ 17 ตี้ผ่านมา มา ณ โอกาสนี้ตวย ต่อไปขอเจิญจวนต้านตังหลายได้ฟังพระธรรมเตสนา เรื่องหมอกมุงเมือง ผูกถ้วนสาม ผูกสุดท้ายละ พระธรรมเตสนาผูกเนี่ย มันก๊อนไก๊ออกมาจากฉบับเดิม แล้วก็แหมอย่างนึ่งนี่ พิมพ์เป๋นภาษาไทย บางกำนี่ ถ้าคนบ่เกยเตสน์นี่จะออกเป๋นกำไทยไปเหีย ถ้าคนเกยเตสน์มาแล้ว เกยเฮียนตั๋วเมืองมาแล้วก็จะยั้นอักขระพยัญชนะเสียงสูงเสียงต่ำได้ดีอยู่ปอควร เพราะว่าจัดพิมพ์มาเมินละ โดยสำนักพิมพ์ธาราทอง ข้างวัดปันโอน โดยคุณป้อมหาบุญคิด วัชรศาสตร์ เป๋นผู้จัดก๋านพิมพ์ในสมัยนั้น ก็อนุโมทนากับบัณฑิตนักปราชญ์ตังหลายตี้แต่งทำก๊อนไก๊เอาเนื้อหาสาระ มันเป๋นทำนองร้อยแก้วสืบศาสนาต่อมา ดังนั้นก็ขอต้านตังหลายตั้งอยู่ในอาก๋านอันสงบแล้วสดับ พระธรรมเตสนา อันจื้อว่าหมอกมุงเมืองผูกถ้วนสาม ผูกสุดท้าย ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัสสิ วิสุทธันติ อิตัง ธัมมะเตสะนัง สัทธา เจตะวะเน วิหะรันโต ภิกขุง อารัมภะกะเถสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้าอยู่สถิตสำราญในป่าเจตวันนะอาราม พระก็เตสนายังสูตรอันนี้แก่เจ้าภิกขุตังหลาย ว่าดังนี้ ภิกขเว ดูราภิกขุตังหลาย ยังมีพญาต๋นนึ่งก็ได้เลี้ยงงูปิ๊ดไว้สี่ตั๋ว งูตั๋วถ้วนนึ่งจื้อว่ากัฏฐมุขะ งูตั๋วถ้วนสอง งูตั๋วนี้กันว่าตอดฉกคนก็ปอกระด้างต๋ายไปเป๋นดั่งต้นไม้นั้นแล งูตั๋วนึ่งจื้อว่าปูติมุขะ กันว่าได้ตอดคนต๋ายเน่าไปในตี้เดียว งูตั๋วนึ่งจื้อว่าอัคคิมุขะ กันว่าตอดฉกคนแล้ว ก็หื้อฮ้อนเป๋นดั่งไฟแผดเผานั้นนา งูตั๋วนึ่งจื้อว่าอัสสิมุขะ กันว่าฉกตอดคนก็หื้อลำบากเป๋นดั่งดาบฟันนั้นแล พญาต๋นนั้นก็เลี้ยงไว้เปื้อจักหื้อตอดคนร้ายคนโจ๋รอันมาปองเบียดเบียนคุบจิงเอาเข้าของจาวบ้านจาวเมือง อันมีในบ้านน้อยเมืองใหญ่ตังหลายนั้นจะแลนา เอกะทิวะสัง ยังมีในวันนึ่ง คนตังหลายเขาก็ยับได้โจ๋รร้าย ก็นำมาถวายแก่พญา แล้วก็วันตาน้อมไหว้ว่า ข้าแด่มหาราชเจ้า ตูข้าตังหลายก็ได้ยับเอายังคนโจ๋รคนร้ายนี้มา มันผู้นี้นาปองร้ายคุบจิงจาวบ้านจาวเมือง เอาเข้าเอาของแต๊แลว่าอั้น เมื่อนั้นพญาก็มาถามดูยังโจ๋รว่า ดูราจาย มึงผู้เป๋นโจ๋รอั้นแต๊จะลือ มันก็ขานไว้ว่า ข้าแด่มหาราชเจ้า ข้าน้อยเนานี้เป๋นโจ๋รแต๊แลว่าอั้น เมื่อนั้นพญาจึ่งสั่งหื้ออำมาตย์ว่า ต้านจุ่งนำเอางูปิ๊ดแห่งเฮาสี่ตั๋วนั้น หื้องูขบตอดโจ๋รร้ายคนนี้ หื้อมันต๋ายเสียเต๊อะนา เมื่อนั้นอำมาตย์ตังหลายเขาก็รีบผันผายนำโจ๋รผู้นั้นหื้อยืนอยู่ แล้วก็ป่อยงูออกมาเกี่ยวแข้งขาเบื้องขวา ตลอดเถิงจอมบ่าเบื้องขวา งูตั๋วนั้นก็เลิกปังปานอยู่กระตำเสียงฟู่ฟู่ตี้ไกหูมันนั้นแล แล้วเขาก็เอางูปิ๊ดตั๋วถ้วนสอง มาเกี่ยวขาเบื้องซ้าย ตลอดเถิงจอมบ่า งูก็เลิกปังปานอยู่เสียงดังสู้สู้จิ้มหูมันหั้นแล เขาเอางูปิ๊ดตั๋วถ้วนสามมาเกี่ยวจามตั๋วมันหื้อเถิงคอ แล้วงูก็เลิกปังปานเสียงดังคู่คู่ตี้จิ้มไกหูมันก็มีแล บ่เต้าแต่นั้นเขาก็ซ้ำเอางูปิ๊ดตั๋วถ้วนสี่มาเกี่ยวปายหลัง ตลอดเถิงบนหัว งูตั๋วนั้นก็เลิกปังปานอยู่กระตำเสียงดังสู้สู้ตี้หูแห่งมันก็มีแล บัดนี้ตังตั๋วโจ๋รร้ายก็เต๋มไปโดยงูปิ๊ดตังสี่ตั๋ว เต้าเว้นไว้แต่มือตังสองข้างและปากมันก็บ่ต้วงติ่งใด ก็มีใจ๋อันสั่นละสาย ตกใจ๋มากนักก็มีวันนั้นแลนา ตะตา ในกาละยามนั้นยังมีพราหมณ์ปุโรหิตผู้นึ่งมาหันใส่โจ๋รนั้นก็จึ่งกล่าวว่า ดูกราผู้จาย พญาเจ้าหื้อรางวัลเครื่องประดับแก่มึงเป๋นงู มึงก็ยังหื้อเป๋นกุณแก่พญาเจ้าสันใดจา โจ๋รผู้นั้นจึ่งกล่าวว่า ข้านี้เป๋นโจ๋ร พญาจึ่งเอางูมาเกี่ยวมาหวัน จักหื้อข้าต๋ายว่าอั้น กันว่ามันว่าแล้วก็ดักอยู่หั้น เสี้ยงจิรกาลนานนักก็มีแล ส่วนต้าวพญาและเสนาอามาตย์ฝูงอยู่เฝ้าก็ปากั๋นประมาท มักว่าบ่ได้เล็งดูโจ๋ร โจ๋รนั้นก็ก้อยลูบคลำดูยังงูนั้นหื้อคุ้นเกยมัน แล้วก็ก้อยแก่ก้อยมายงูตังสี่ตั๋วนั้นออกเตื้อเล็กเตื้อน้อย มันก็ป่อยป๊นจากงูแล้วก็แล่นหนีไป ก็มีวันนั้นแล เมื่อนั้นยังฝูงอยู่เฝ้าก็รีบแล่นไปบอกแก่ออกต้าวพญา เมื่อนั้นพญาก็จึ่งหื้อกล่าวว่า สูจุ่งรีบปาเอาข้าคนตังห้าคนนั้น อาไปเติมหากั๋นว่าปะแล้วจุ่งฆ่ามันเสียเต๊อะนา แล้วสูจุ่งเอาปวกข้าคนผู้ฮู้ตัดหัว อันเป๋นตี้ฮู้เนื้อเจื้อใจ๋ กลับไปกลับโดยสู กันว่าตันไหนสูจุ่งฆ่าเสียตี้นั้นเต๊อะนา หมู่เขาก็รีบกระตำต๋ามกำบอกเล่าของพญา แล้วก็แล่นไปเติมหามัน ส่วนโจ๋รผู้นั้นก็รีบแล่นหนีไปปาน ก็ไปเถิงบ้านห่างตี้นึ่ง มันก็รีบขึ้นไปและตางไหนใผก็บ่หันสักคน เพราะเป๋นเรือนห่าง แล้วมันก็หนีลงไป มันก็ไปหันใส่ไม้นิโคธาราต้นนึ่ง มีใบหนาฮ่มกว้าง มีไม้แปนอันใหญ่หนาอยู่หั้น มันก็ไปนอนอยู่ในไม้แปน ตี้นั้นลมก็มาปั๊ดเย็นยิ่งนัก ก็ลวดหลับไปหั้นแลนา เมื่อนั้นพราหมณ์ปุโรหิตาก็มาบอกแก่มันว่า ดูกราจายเหย บัดนี้พญาเจ้าก็หื้อหมู่ปวกข้าคนตังหกคน เอางูปิ๊ษสี่ตั๋วมาตวยข้ามึง ขอมึงจุ่งหนีไปรีบไก๋แด่เต๊อะนา ส่วนว่าบ้านห่างหลังนี้ อันมีเฮือนเป่าตังหกหลังแลนั้นนา นายโจ๋รหกคนหากเป๋นผู้ฮักษากั๋น เขาหันผู้ใดมาเขาก็โห่ร้อง แล้วจักเอาไฟไปเผา แล้วเขาก็ตี๋และฆ่าเสีย บ่อั้นเขาก็ฟันหื้อเจ็บ บ่อั้นเขาก็มัดเอาไปฆ่าแต๊ดีหลี ผิว่าคนตังหลายผู้ใดเข้ามาสู่เฮือนหลังนี้ โจ๋รก็กระตำสันนี้เสมอกั๋น คนฝูงมีถุงเงินคำก็ซัดเสีย ก็รีบแล่นหนีไปดาย หื้อมึงจุ่งรีบหนีไปเสียเต๊อะนา กันว่าโจ๋รผู้นั้นได้ยินดังอั้นแล้วก็รีบแล่นหนีไปเถิงแม่น้ำใหญ่อันมีกระแสตังสี่สาย มีเกาะกว้างอยู่สามอัน มันก็หันฝั่งเบื้องหน้า อันประกอบไปโดยเครื่องประดับด้วยคำจุประก๋าน เป๋นต้นว่าเกิบสุบตี๋นคำ ขจมหัวคำ มีสร้อยย้อยประดับจุประก๋าน ถัดแต่นั้นไปปายหน้า ก็ยังมีเมืองอันนึ่ง อันประกอบไปโดยหอเฮือนและฝาผาสาท ก็แล้วโดยแก้วเจ็ดประก๋าน เป๋นตี้ควรสนุกถูกเนื้อเปิงใจ๋มากนัก มันก็มากึ๊ดในใจ๋ว่า ฝั่งก้ำนี้ประกอบไปโดยโต้ษมากนัก กูควรข้ามไปสู่ฝั่งก้ำหน้าแต๊ดีหลี แล้วมันก็มาคะนิงใจ๋ว่า ตี๋นกูก็บ่หัก มือก็บ่ง่อย เปียธิอันใดก็บ่มีแก่กู กูจะก้อยข้ามหื้อรอดแต๊ดีหลี แล้วมันก็ขงขวายหาไม้ซางแปดเล่ม แล้วก็นำมาคาดแป๋งแป ก้อยถ่อฟายข้ามแม่น้ำใหญ่อันมีแควสี่สายนั้นก็ไปเถิงยังเกาะตังสาม มันก็กระตำเปียรไปเถิงฝั่งก้ำหน้า แล้วมันก็เอาเครื่องประดับอาภรณ์มาสุบใส่ในต๋น แล้วก็เข้าไปสู่เมืองอันสุขเกษมใจ๋ บ่มีภัยยะกังวลอันตราย ก็อยู่สุขบานสำราญใจ๋ในนครใจ๋ตี้นั้นก็มีแลนา สัตถา อิมัง อาหะริตั๋ว พระพุทธเจ้าต๋นเป๋นเก๊าเหง้าอริยสาวกา กันเตสนาธรรมแล้ว พระต๋นแก้วจักไขยังอัฏฐะในหื้อแจ้ง พระก็จิ่งแสงเตสนาไขอุปมาเตียมแตก มาเตียมแผกอุปไมย พระจิ่งไขโดยคาถาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสสะอาด ส่วนต้าวราชคญา ต๋นเลี้ยงสัตตาผ่อดูยังหมู่งูปิ๊ษสี่ตั๋ว คือหากบ่ได้บุญกุศล และอกุศลบาป ฝูงสัตว์จาติตังหลาย ตังเด็กญิงจายมวลมาก ฝูงหากได้หอบหยับมานี้แล ส่วนงูปิ๊ษตังสี่ตั๋วนั้น คือหากมาได้ธาตุตังสี่ คือปฐวีธาตุ ได้แก่งูปิ๊ษตั๋วจื้อว่ากันทมุขะ อาโปธาตุ คือว่าหากได้งูปิ๊ษตั๋วจื้อว่าปูติมุขะแลนา เตโจธาตุ คือหากได้งูปิ๊ษตั๋วถ้วนสี่ จื้อว่าอัคคิมุขะแล วาโยธาตุ คือหากมาได้งูปิ๊ษตั๋วจื้อว่าอัสสิมุขะจะแลนา ส่วนอันว่าคนผู้เป๋นโจ๋รนั้น คือหากมาได้อัตตภาวะเนื้อตั๋วแห่งสัตว์คนญิงจายของเฮานี้จะแลนา พวกหมู่ฆ่าคนตังห้านั้น คือหากมาได้แก่ขันธะตังห้าแห่งคนตังหลาย คือว่ารูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์นั้นแล ส่วนจ้างฆ่าคนตัดหัวคน อันเป๋นคนลักเนื้อเจื้อใจ๋แห่งโจ๋รนั้นก็หากมาได้ นัตถิราคะตัณหา อันมีปกติยินดีในปัญจกามคุณตังห้า เหตุดังลือและว่าอั้นจา เพราะว่าตัณหานี้เป๋นดั่งจ๊างตัดหัวคน เปื้ออั้นแลอันนายโจ๋รหกคนนั้น คือเปียบได้ดั่งอายตนะตังหก คือจักขุยตนะ โสตายตนะ คือหู คือฆานยตนะ คือดัง ชิวหายตนะ คือลิ้น ก๋ายยตนะ คือหากได้ตั๋วต๋น มโนยตนะ คือหากมาได้จิตใจ๋ ส่วนไม้โปสะไลนิโคธ ต้นไม้อันมีร่มกว้างใบหนา เป๋นตี้สุขใจ๋มากนัก คือหากมาได้วรพุทธศาสนาแห่งองค์สัตถาพระพุทธเจ้า เป๋นเก๊าไม้อันใหญ่ เป๋นตี้อาศัยแห่งคนและเตวดา ตนรุกขานิโคธ คือหากมาได้สมาธิ มาเป๋นลม มาได้ปัดหื้อเฮาได้อยู่เย็น เป๋นแดนสุขเกษมใจ๋ หลับอยู่สบายใจ๋ คือหากมาได้ศีลห้า ศีลแปด ศีล 10 จาตุปริสุทธศีล ส่วนพราหมณ์ปโรหิตาว่าโจ๋รโห่ร้องแล่นเข้ามา อันนั้นคือหากมาได้ผู้หญิงผู้จายอันเล็งแลดูกั๋นสนุกม่วนงันเยาะเย้ยกั๋นไปมา โดยปุริสมายา อิทธิมายานั้นแล อันว่าโจ๋รผู้ถือเอายังไม้ไต้ฟันมาเจาะเผานั้น คือหากมาได้ราคะคิ เป๋นไฟราคะตัณหา อันกติยินดีเซิ่งกั๋นไปมา ฮักใม่เอาอัตตาแห่งสัตว์ตังหลายนี้แล โดยก๋ำลังนันทิราคะตัณหานั้นแล ส่วนว่านายโจ๋รฆ่าหื้อต๋ายนั้น คือหากมาได้คนหญิงจายอันได้เสพก๋าเมสุมิจฉาจารโดยผัวและเมียแห่งต้าน กั๋นต๋ายก็ได้ไปตกนรกนั้นแล อันว่านายโจ๋รฟันหื้อเจ็บบาดบ่ตันได้ฆ่าหื้อต๋ายนั้น คือหากมาได้ภิกขุต๋นล่วงสิกขาบทได้เถิงอาบัติสังฆาทิเสส ปันดั่งคหัสถ์ เต้าบ่ได้สู่มักกั๋น เต้าได้กอดกุมกั๋นนั้นแล อันว่าโจ๋รกุมผูกมัดเอาไปเป๋นข้า คือหากมาได้แก่ญิงจายอันเกยได้อยู่ร่วมกั๋น แล้วได้เป๋นข้าแก่นัตถิราคะตัณหา อันมีอันกติยินดีเซิ่งกั๋น ใจ๋ใจ๊กั๋นไปมาโดยปาปกรรมนั้นเหอะ เป๋นปาปธรรมเมื่อเป๋นไปนั้นจะแลนา ส่วนพราหมณ์ปโรหิตานั้นได้กล่าวว่าโจ๋รไล่ฆ่าถอดถงคำเสียนั้น คือได้แก่ภิกขุต๋นประกอบไปโดยกามตัณหาบ่บรรเตาเอาเสียได้แล้ว สิกออกมานั้น ตี้ว่าหื้อละถงคำ คือว่าได้สามเณรสิกขาออกจากศาสนาแล้ว และหื้อได้ละถงเบียร์เสียนั้น คือหากมาได้คฤหัสถ์ผู้มีศีลห้าศีลแปดแล้วผิดในศีลนั้น และเมื่อจายผู้และแล่นไปเถิงฝั่งแม่น้ำนั้น คือได้แก่ภาวะสงสาร เมื่อผู้จายคะนิงว่ากูอยู่ในฝั่งก้ำนี้ประกอบไปโดยโต้ษมากนัก ภาวะสงสาร กูก็ใค่ป๊นไปสู่ฝั่งก้ำหน้าแต๊ดีหลี คือได้แก่ผญาอันจื้อว่ามุญจินตุกามัตตญาณอันเกิด มักว่าผญาอันนั้นใค่ป๊นจากวัฏฏะตุ๊กข์เกิดก็มีหั้นแล จายผู้นั้นว่าตี๋นกูก็ยังบ่หัก มือกูก็บ่กุด เปียธิอันใดก็บ่เกิดมีแก่กูว่าอั้น ตี๋นอันนั้นคือได้แก่ศีล มืออันนั้นได้แก่สมาธิเปียร เปียธิบ่เกิดนั้นคือหากมาได้วิริยะเปียรนั้นแล ไม้ซางแปดลำนั้นได้แก่อัฏฐังคิกมรรคแปดเส้น มีสัมมาทิฏฐิเป๋นต้นนั้นแล กระแสแม่น้ำสี่แง่นั้นคือได้โอคะตังสี่ คือว่ากามโอคะ ภโวคะ ทิฏโฐคะ อวิชโชคะ นั้นจะแลนา เกาะสามอันนั้นคือได้โสปฏิมัคคะนะผละ สกิทาคามัคคะผละ อนาคามีมัคคะผละนั้นแลนา ฝั่งก้ำหน้าคือได้แก่อรหันตามัคคะผละ เครื่องประดับติ๊บนั้นคือได้อภิญญาตังหก คืออิทธิวิธี ทิพพโสตา ปจิตตา นี้แล เมืองใหญ่อันเป๋นตี้สุขเกษมใจ๋นั้นคือหากมาได้ อมตะมหานิรปาน เจ้าอันสุขสำราญเกษมยิ่งนัก ป๊นจากจาติชราเปียธิมรณา บ่ฮู้เฒ่าบ่ฮู้ต๋าย หายจากตุ๊กข์ตังมวล อยู่เย็นเป๋นสุขใจ๋นั้นแล ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันประกอบไปโดยสัจ จะธรรมตังสี่ ล้ำปริษัทตังหลายสี่จ๋ำพวกนั้นก็ได้เถิงยังธรรมวิเศษ มีประเภทว่าโสตาปัตติผลา ต๋ามบุญสมภารแห่งต๋น ก็มีวันนั้นบ่หยาจะแลนา อัสสิวิสุทธัง นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมอันจื้อว่าหมอกมุงเมือง อันมาในอัสสีวิสูตร ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธา ครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน ก็ได้ฟังพระธรรมเตสนา อันจื้อว่าหมอกมุงเมือง ผูกถ้วนสามผูกสุดท้าย ก็จบลงไป ในเนื้อหาสาระของพระธรรมเตสนาผูกนี้ ก็อู้เถิงเรื่องเกิดแก่เจ็บต๋าย เหตุตี้ทำหื้อเกิดตุ๊กข์ เหตุตี้หื้อป๊นจากตุ๊กข์ ดังตี้ต้านตังหลายได้ยินได้ฟังจบลงไปแล้วนั้น ในเนื้อหาสาระของพระธรรมเตสนาผูกนี้ก็สอนหื้อเฮาต้านตังหลาย เว้นจากก๋านทำบาป ทำโดยก๋าย ทำโดยจิตใจ๋ ทำโดยวาจ๋า บ่หื้อทำตึงสามอย่าง บ่หื้อผิดศีลผิดธรรม กองแห่งพระอริยะเจ้า อันต๋นตี้เกิดแล้วเป๋นมานั้น ได้กึ๊ดล้ำตำสร้างกระตำหื้อเป๋นตั๋วอย่างแก่เฮาต้านตังหลาย ด้วยดีเสมอมา สุดท้ายก็สอนหื้อเฮาต้านตังหลาย ประพฤติปฏิบัติแต่กองอันจอบ ประกอบไปโดยความหันอันถูกต้อง ทำโดยก๋าย โดยวาจ๋า โดยจิตใจ๋ของเฮาต้านตังหลาย เมื่อเฮาทำต๋ามกำสั่งสอนของพระจินวรสัมมาสัมพุทธเจ้า เจื้อนี้แล้ว ก็จักได้เถิงสุขสามประก๋าน สุขอันมีในเมืองคน สุขอันมีในเมืองบนจั๊นฟ้า สุขอันมีในแหล่งหล้าอมตะมหาเนรปาน ก็ธรรมเตสนาอันจื้อว่าหมอกมุงเมือง ตึงสามผูก เป๋นนึ่งกัปนี่ก็ได้จบบัวละมวลลงไป ก็ขอต้านตังหลายได้ไตร่ตรองต๋ามเนื้อหาสาระของพระธรรมเตสนา แล้วนำเอากำ นำเอาสิ่งตี้เป๋นประโยชนะกับต๋นกับตั๋ว กับครอบครัวของต้านตังหลาย ไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผมัน ก็จักได้ป๊นจากตุ๊กข์ จักได้เถิงสุข เมื่อเวลานั้นมาเถิง อย่างอี้ก็จื้อว่าเฮาทำต๋ามกำสั่งสอนของพระพุทธเจ้า ต่อไปนี้จะได้ปกป่าวข่าวสาร อันจักมีขึ้นในภายภาคหน้า คือเดือนนี้และเดือนหน้า ก็เจิญจวนมวลบรรดาปี้น้องศรัทธาเฮาเจ้าข้าตังหลายเน่อ ไปฮ่วมกิ๋นฮ่วมตานในงานฉลองก๋าตั้งเจ้าอาวาสวัดปางไฮ ต้านพระอธิการพิทักษ์ วรธัมโม ซึ่งได้เดินทางมาจากจังหวัดนครปฐม มาอยู่ก้ำจูวรพุทธศาสนา มาสั่งสอนศรัทธาจาวบ้านตี้วัดปางไฮ ตำบลเทพเสด็จ อำเภอดอยสะเก็ด จ๋นเป๋นตี้ไว้เนื้อเจื้อใจ๋ของคณะสงฆ์ตำบล ก็จึงได้เสนอจื้อ ขอหื้อเป๋นเจ้าอาวาสวัดปางไฮ ตำบลก็ส่งไปอำเภอ อำเภอส่งไปจังหวัด จังหวัดพิจารณาแล้วหันว่าตำบลและอำเภอนี้ได้กลั่นกรองมาดีแล้ว ก็จึงได้ออกก๋าตั้ง มอบถวายหื้อเป๋นเจ้าอาวาส เป๋นตุ๊เจ้าหลวงวัดปางไฮ โดยมอบก๋าตั้งแต่เมื่อวันตี้ 9 วันตี้ 8 ตี้ 9 อย่างเนี้ย ตี้งานผูกพัทธสีมาอุโบสถวัดปางไฮ ก็นับหั้นมาก็มีก๋านมีงาน เป๋นละหุปัญจะ นักพ่องน้อยพ่อง บ่มีเวลาตี้จะจัดงานฉลองก๋าตั้ง เปื้อหื้อก๋ำลังใจ๋ตุ๊เจ้าหลวงกำเตื้อ ศรัทธาตี๋นจองฮองวัดปางไฮก็จึงได้อู้ได้จ๋า ได้ปึกษาหารือกั๋นว่า มีใจ๋ใค่ส่งเสริมหื้อก๋ำลังใจ๋ตุ๊เจ้าหลวง กอบกับในบ้านในจองก็บ่ได้สืบจะต๋ามาเมินมานานละ ก็จักทำพิธีสืบโหราจะต๋าในเวลาเดียวกั๋น ก็จึงจะได้จัดงานนี้ขึ้นในวันปุ๊ดตี้ 28 มิถุนายน เดือน 10 เหนือขึ้น 11 ค่ำ เริ่มจากเวลา 8 โมงเกิ่ง ก็จะตั้งขบวนแห่ด้วยก๋านเดินเท้าเตียว จากร้าน RS Coffee เข้าไปสู่วัดปางไฮ ต๋ามแผนผังรูปขบวนตี้ได้อู้กั๋นไว้ เมื่อขบวนมาเถิงหน้าวิหารแล้วก็จะจุกจะเจ้ากั๋น หื้อเจ้าอาวาสไปจุดเตียนธูปเครื่องทองน้อย บอกกล่าวสักการะปู๋จาอัฐิของอดีตเจ้าอาวาสวัดปางไฮ หลายรูปหลายต๋นตี้เสี้ยงจีวิตลงไป เสร็จแล้วก็ปิ๊กมาเข้าขบวนแห่ ก๋านฟ้อนถวายก๋านต้อนฮับก็จะมีขึ้นในขณะเมื่อเจ้าอาวาสลงมาจากจุดตี้ไปสักการะอัฐิของอดีตเจ้าอาวาสบอกกล่าวเสื้อวัดเสื้อวาแล้ว เจ้าหน้าตี้ก็จะได้นำเอาก๋าตั้ง เดินเข้าไปสู่สถานตี้พิธีก๋านต้อนฮับ นำไปตั้งไว้บนโต๊ะหมู่ตี้จัดไว้ ก็ทุกท่านก็เข้านั่งตี้ฮับรอง เจ้าหน้าตี้ก็จะนำน้ำไปถวาย นำน้ำไปมอบหื้อกับต้านผู้มีเกียรติ เถิงตุ๊เจ้าพระเณร ได้เวลาอันควรแล้วก็จะจุดเตียนจุดธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน ปิตามคณายกก็จะได้ทำหน้าตี้กล่าวนำกำปู๋จาดอกไม้ธูปเตียนไหว้พระ แล้วก็จะได้อาราธนาต้านพระอธิการพิทักษ์ วรธัมโม เข้าถวายเครื่องสักการะพระมหาเถระ ก็หลายรูปหลายต๋นตี้เป๋นพระมหาเถระ เดินทางมาจากนครปฐมพ่อง เดินทางมาจากกรุงเทพฯพ่อง แล้วก็เจ้าหน้าตี้จะได้ประคองใบต๋าตั้งหื้อต้านประธานในพิธีได้อ่าน จบแล้วก็ยืนรอพระเจ้าพระสงฆ์จะเจริญชัยมงคลคาถา แล้วก็เก็บเข้าตั้งตี้เดิม เมื่ออ่านต๋าตั้งเสร็จแล้ว พระสงฆ์เจริญชัยมงคลคาถาเรียบร้อยแล้ว ก็จะมีพิธีมอบต๋าตั้งกรรมการวัดปางไฮแถม 25 ท่าน อันประกอบไปด้วยไวยาวัจกร ผู้จ้วยไวยาวัจกร กรรมการฝ่ายต่างๆ แถม รวมกั๋นเป๋น 25 ท่าน ตี้ศรัทธาได้ผสุมจุมนุม แล้วก็ปากั๋นเสนอจื้อขึ้นเป๋นกรรมการ 25 ท่าน เมื่อมอบต๋าตั้งคณะกรรมการเสร็จแล้วก็ เจ้าหน้าตี้จะได้อาราธนาพระปริตร พระสงฆ์ในพิธีก็จะได้กล่าวกำจุมนุมเตวดาหมื่นโลกธาตุ ประธานสงฆ์ก็จะได้นำพระสงฆ์ทั้งปวงเจริญพระพุทธมนต์สืบโหราจาต๋าเจ้าอาวาสใหม่ แล้วหลังจากนั้นก็จะได้เจิญเอาส่วนราชการเข้าถวายเครื่องสักการะและกล่าวมุทิตา เสร็จแล้วจะได้อาราธนาต้านเจ้าอาวาสได้เข้าถวายเครื่องไทยธรรมแด่พระพุทธ พระธรรม พระธาตุ หลังจากนั้นก็จะเจิญจวนต้านผู้มีเกียรติตี้ไปฮ่วมงานเข้าถวายเครื่องไทยธรรมแด่พระสงฆ์พิธี ประธานสงฆ์กล่าวมุทิตาจิต แล้วก็สัมโมทนียกถา หลังจากนั้นก็จะนำพระสงฆ์ทั้งปวงอนุโมทนา ต้านตุ๊เจ้าหลวงต๋นใหม่ก็จะได้กล่าวขอบคุณและแจกของตี้ระลึกผู้ตี้มาฮ่วมงาน พร้อมใจ๋กั๋นกล่าวกำแผ่เมตต๋า พระสงฆ์ศรัทธาญาติโยมผู้เฒ่าผู้แก่ก็จะประกอบพิธีผูกข้อมือถวายมุทิตาสักการะแด่ต้านเจ้าอาวาสต๋นใหม่ หลังจากนั้นเวลา 11 โมงป๋ายก็จะได้ถวายภัตตาหารเพล และเลี้ยงอาหารก๋างวันผู้มาฮ่วมงาน ในงานนี้ก็จะมีซอหื้อต้านตังหลายได้ฟังตั้งแต่เวลาบ่ายเป๋นต้นไป ได้ขอเอิ้นเจิญจวนป้อครูจันตา เลาคำ แม่ครูเอื้องคำ จอมตอง มาเป๋นผู้ตี้ขับขานฮ่ำในงาน ช่วงหลังๆ ก็จะมีอ้ายไว้โวกับน้องจินดา จอมตอง เป๋นผู้มาขับขานในงานนี้แถม ดังนั้นก็เจิญจวนมวลบรรดาปี้น้องศรัทธาเฮาต้านตังหลาย ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ตี้วัดปางไฮ ในวันปุ๊ดตี้ 28 ของเดือนมิถุนายนนี้ แหมงานนึ่งวันตี้ 2 กรกฎาคม ตุ๊เจ้าหลวง ต้านพระครูหิรัญสุภัทธาดา เจ้าคณะต๋ำบลแม่โป่ง แม่ฮ้อยเงิน ตุ๊เจ้าหลวงวัดแม่ฮ้อยเงินใต้ ก็ปาศรัทธาตายกตายิกาตังหลาย เกาะกุมลุมลาออกสตางค์จ้วยกั๋นแป๋งหอเสื้อวัด เตวดาต๋นตี้ฮักษาวัดฮักษาวา โอ้ อยู่หอมาเมินนาน ก็เหมือนเฮาต้านตังหลายเนี่ย อยู่เฮือน เฮือนลุเฮือนปังก็แป๋งแหมใหม่ ต้านพระครูก็หันว่า เอ มันลุปังนักแก แป๋งมาตั้งแต่เมินละ ปวกก็ขึ้นกิ๋นเป๋นไม้ ก็จึงได้เซาะไซ้ศาลา ศาลาปูนมาปกสร้างห้างแป๋งก่อ ใส่จ่อฟ้าหางหงส์พัดลมอะหยังเรียบร้อย บัดนี้ก็จะได้เวลาละตี้จะถวายไว้ในพระพุทธศาสนา แล้วก็จะได้อัญเจิญเตวบุตรเตวดาตี้ฮักษาวัด เข้าไปสิงสถิตอยู่เฝ้าผ่อกอย หนผ่อกอยสัตว์ตังหลายตี้เข้ามาในวัดในวา มาบำเพ็งฮักษาศีล กิ๋นตาน หื้อก้านกุ่งรุ่งเรือง แล้วจะป้องกั๋นคนบ่ดีบ่งาม คนตี้กึ๊ดไปในตางตี้บ่ดี จะทำลายพระพุทธศาสนาออกไป ก็จึงจะได้จัดหื้อมีก๋านทำบุญในวันอาทิตย์ตี้ 2 กรกฎาคม 9 โมงเป๋นต้นไป ก็เจิญจวนเฮาต้านตังหลายเน่อ ไปฮ่วมทำบุญสุนตานกั๋น ใผอยู่ใก้ นอกจากนั้นวันเสาร์ตี้ 15 กรกฎาคม ก็จะมีก๋านทำบุญหล่อเตียน โดยตุ๊เจ้าพระนักจัดรายก๋านเนี่ย จะไปรวมตั๋วกั๋นตี้หั้น ใผบ่เกยหันตุ๊ลุงนั่นตุ๊ลุงนี่ พระครูนั่นพระครูนี่ ครูบานั่นครูบานี่ ก็จะไปปะกั๋นตี้หั้นหมด เพราะพระนักจัดรายก๋านคลื่นสีขาวนี่ อยู่หลายตี้หลายตาง เจียงใหม่มี ละปูนมี ลำปางมี แป้น่านมี ลิงก์สัญญาณไปหากั๋นเวลาออกอากาศ อย่างตี้เฮาต้านตังหลายได้ฟังในขณะเนี้ย แปดจังหวัดภาคเหนือนี่ แต่ละสถานีก็จะเชื่อมต่อสัญญาณ ภาษาใหม่ว่าลิงก์ คนเมืองเฮาฮ้องว่าเชื่อมต่อสัญญาณ เกาะกั๋น เกาะกั๋นออกอากาศ อู้ตี้เดียวเนี่ย อาตมาภาพก็อู้ตี้วัดแม่ฮ่องไคล้เนี่ย ได้ยินแปดจังหวัดภาคเหนือ อย่างตี้เฮาต้านตังหลายได้ยินอยู่ในขณะนี้ เวลายังปอมีอยู่ ใผจะโทรเข้ามารายงานว่า ฟังจากตี้ไหน เสียงเป๋นจาใดพ่อง โทรมาตั๊กตายกั๋นก็เจิญเน่อ 081-796-4608 081-796-4608 อนุโมทนาเน่อ หลายต้านได้ฝากฮอม ฮอมเปิ้นหล่อเตียน วันตี้ 15 นี่ อาตมาภาพได้มอบหื้อต้านพระสมชาติ ชาตปัญโญไปแล้วเน่อ วันนั้นเปิ้นมาตี้งานสรงน้ำพระธาตุวัดอาตมานี่ ก็ได้ฝากฮอมเปิ้นไปเรียบร้อย หลายต้านก็ใค่หันต้านพระครูอภิวัฒนวิกรม ได้ผ่อตั๋วแต๊วันนั้นละ เอฟซีของต้านก็มีนัก ก็ได้ผ่อกั๋นไปละว่า หน้าต๋าเป๋นจาใด ได้ยินก้าเสียงในวิทยุเป๋นคนจาใดนี่ คนขาว คนดำ คนต่ำ คนสูง ก็ว่าจาใดนี่ หลายต้านก็เดินทางมาจากจังหวัดลำปาง วันนั้นมาผ่อตั๋ว อันนี้ก็ตุ๊ลุงแดงอะ สูงเกิ้งเดิ้งกว่า เฮานึกว่าคนป๊อกล็อก ก๋ำแขนอาตมาภาพผ่อวันนั้น ก็อนุโมทนากับหลายต้านเน่อตี้ตั๊กตายกั๋นวันนั้น วันงาน แล้วก็ตั๊กตายกั๋นวันก่อนๆ ก็ขออนุโมทนากับหลายต้าน อ้าว สายแรก 4116 เจริญปอนเน่อ เจ้า เจริญปอน จากตางใดหา เวียงป่าเป้า ฝนตกก่อหา บ่ตกเจ้า อ๋อ บ่ตก ฮ้อนเหมือนเก่าเนาะ บ่ตกเจ้า เออ ตกตะวากำหมอกซิดซอดซิดซอดเนี่ย อ๋อ เออ เออ มันฝนมันจะทิ้งช่วง ยินดีเน่อ อนุโมทนา อ้าว แม่อุ๊ยปัน บ้านป่าคา เจริญพรแม่อุ๊ย เออ อุ๊ยฟังอยู่เนาะ ตี้ฝากวันนั้นฝากไปแล้วเน่อ มอบหื้อต้านพระสมชาติไปแล้ว อนุโมทนาเนาะ ขอบคุณหลายๆ เน่อ เออ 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 แถมสายนึ่ง 4740 อนุโมทนา เจริญพร อ๋อ ไหว้สาครับ เอา หนาวก่อ ก็ว่าฮ้อน ไอ้ขี้แต่ว่าร้อนเลย อู้เล่นกั๋นกับละอ่อน น้อยเดียว โอ้ย อ๋อ ละอ่อน ละอ่อนมาจ่มแต่ว่า มันหยังมาฮ้อน จะฮ้อนว่าตุ๊ลุง เอาเลย แหย่ละอ่อนเล่นว่า อ่ะ ซ่อมไว้ ซ่อมไว้ เผื่อจะได้ไปจ่มภู จ่มภูตวยกั๋น มันจะฮ้อนเลยนี่ ไป 10 เต้าเลย เออ อนุโมทนาเน่อ ครับ ครับ ไหว้สาครับ เจริญพร อ้าว แหมสายต่อไป เออ เข้ามาตะกี้สายหลุดไปเหียก่อย อนุโมทนา อ้าว เจิญเน่อ เจนเนอร์ ใผจะโทรมารายงานต๋อนนี้ 5 โมงกับ 50 นาที เหลือเวลาแถม9 นาที ปอทดเวลาหื้อสักหน้อย ใผจะอู้จะจ๋า เจิญโทรเข้ามาเนาะ 081-796-4608 บางพ่องว่าเฮาบ่ตันเขาสักเตื้อ ตู้เหย เขายังมาโวย อ้าว ตังละปูน ตังเมืองน่าน โอ้ วันนี้ดักแสบ สงสัยจะเมาฮ้อนกั๋นอยู่ อยู่คนตี้คนตาง ก็เจิญจวนเน่อ ปี้น้องศรัทธาตังหลาย ใก้จะเข้าพรรษาละ เปิ้นหล่อเตียนหั้นหั้นนี่นี่ ก็หื้อฮอมไปต๋ามก๋ำลังศรัทธาของเฮาเนาะ มีนักก็ฮอมนัก มีน้อยก็ฮอมน้อย ฮอมตวยเปิ้นไปนะ จ่ายตุ๊กตะบ่มีหยังเนี่ย โอ้ ก็ยังเอาแคบหมูเป๋นน้ำมัน เอาหมากกล้วยเตดมาเคาะเป๋นอ่องขะล่อง บีบน้ำมันหมูเข้าใส่ เอา โอ้ จอมหั้นจอมนี่ไปปะใส่ตี๋นเสื้อ ยังเอามาฟั่นเป๋นตี๋นก๋า เอาเจาะใส่หัวปู๋จาพระพุทธเจ้า ยังได้เข้าของนักหนาปาปาน เฮาต้านตังหลายหื้อตาน ตานสะปะ วัดเหนือวัดใต้ วัดใก้วัดไก๋ ปกสร้างห้างแป๋งหยังเฮาก็หื้อตานมาโดยตลอด อ้าว 7767 เจริญพร กราบไหว้สาเจ้าท่านพระครู เจริญพร ตักตังใดหา บ้านอุโมงค์ละปูนนะเจ้า อุโมงค์ละปูน ได้ยินชัดเนาะ ฟังจากสถานีไหนฮะ วัดฝายหินเจ้า อ๋อ จากวัดฝายหิน อ้าว อนุโมทนาเน่อ ยินดีเน่อ สาธุเจ้า เจริญพร อ้าว ต๋อนนี้5 โมง 52 นาที ยังได้แหมสักสายอยู่ ใผจะโทรเข้ามาอู้จ๋า รายงานก๋านฮับฟัง ว่าได้ยินถี่ก่อ ได้ยินชัดก่อ ฟังจากตี้ไหนพ่องก็เจิญจวนเลยเน่อ ก็ข่าวสารงานบุญมีหลายตี้หลายตาง ก็ข้อมูลในมืออาตมาภาพก็มีเต้าตี้ได้ประชาสัมพันธ์ไป โอ้ แถมงานนึ่ง งานปู๋จาเตวดาฮักษาขุนน้ำห้วยลาน ห้วยลานนี่จะมีวันตี้ 8 ตี้ 9 กรกฎาคมนี้ ก็เจิญจวนต้านตังหลายเน่อ ไปฮ่วมพิธีปู๋จาเตวดาฮักษาขุนน้ำ ใผหุมตังบอกไฟก็ไปแข่งบอกไฟกั๋น ผ่อบอกไฟหมื่น บอกไฟเม็ด บอกไฟ 60 เปิ้นแข่งกั๋นกี่วันกี่วันนี่ หมู่หุมบอกไฟฮู้กั๋นดี ก็เจิญจวนไปฮ่วมพิธีปู๋จาเตวดาฮักษาขุนน้ำ แล้วก็ผ่อกอยก๋านบันเทิงรื่นเริงต่างๆ อ้าว 8266 เจริญพร โทรจากตางใดหา ครับ โทรจากลำปางเจ้า ลำปาง ฝนตกก่อลำปางนี่ ตกวันเดียวเจ้า อ๋อ เดี๋ยวก็ฟังตลอด แต่ไม่ได้โทร ฟังจากสถานีไหนฮะ วิทยาลัยสงฆ์นครลำปาง อ๋อ วิทยาลัยสงฆ์นครลำปาง ยินดีเน่อ เจ้า เจ้า ชัดเจนดีนะเจ้า สายต่อไป 8103 เจริญพร สายครับ พระครูเจ้า ฟังจากตางใดหา จากแม่เรือนเขื่อนเก่าวังเหนือเจ้า อ้าว วังเหนือ วังเหนือฮ้อนก่อ เจ้า ฮ้อน ก็นึกว่าตางลำปางว่าฮ้อน ฮ้อนกับตางเจียงใหม่นะ ฮ้อนเหมือนกั๋นเจ้า ยินดีเน่อ เจริญพร ได้แหมสาย จะเอาแหมสายนี่จะปอละ อ้าว ใผจะโทรเข้ามา 081-796-4608 เดี๋ยวเน่อ ตะกี้อู้เถิงเรื่องข่าวสารงานบุญ หลายตี้หลายตาง ต้านพระครูอภิวัฒนวิกรม ตุ๊ลุงยองกา ต้านอื่นๆ ตุ๊ลุงดอยเนี่ย จะมีคนฝากข่าวนัก เพราะออกรายก๋านบ่อย ออกรายก๋านเจื้อ เปิ้นฝากข่าวกั๋นนักก็เจิญเน่อ ข่าวสารงานบุญ ใผอยู่ใก้ตี้ไหนตางใดก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋น บ่ได้ไปก็โอนไปก็ได้ ฝากไปก็ได้ นักน้อยเปิ้นบ่ว่ากั๋น ขอหื้อจ้วยกั๋นกึ๊ดกิ๋นดาตานในวาระพุทธศาสนา วันนี้ใจ๊เวลาของตางสถานีมาก็ปอควรแก่เวลาละ ก็จะขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ก็ขอความผาสุกในธรรมจุ่งมีแก่ต้านตังหลายจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ